조선의 왕에게 올리던 음식이 있습니다. 바로 다슬기입니다. 다슬기는 깨끗한 강과 계곡에서 사는 민물 고둥입니다. 강원도 영월 동강 지역에서는 유배된 단종에게 다슬기국을 올렸다고 합니다. 동의보감에는 다슬기가 위통과 소화불량을 완화한다고 기록돼 있습니다. 다슬기에는 타우린이 풍부해 간세포 재생과 숙취 해독에도 도움을 줍니다. 또 아르기닌과 메티오닌 같은 아미노산, 비타민과 미네랄도 풍부합니다. 조선 왕에게도 올렸던 음식, 다슬기, 이유가 있는 건강식 재료입니다.